আল্লাহর বন্দা ফুজাইল বিন ইয়াজ আছিল ডেহাইত, মানুষর সম্পদ হাই ফেলার, মানুষর খুন গরইন্যা মানুষ। আল্লাহর দরবারত তওবা, এমন ভাবে তওবা গইজ্জে, আল্লাহ, মানুষ ইবার ঘরর মইধ্যে যাইয়েরে যেঁত্তে হাম শুরু গরি দি, সকাল বেলা হঁরা লই লাই লইয়েরে যেঁত্তে মেডি হাডা শুরু গইজ্জে, আল্লাহ, ওই ঘরর মানুষ ইবারে হইয়্যে যে সকালত্তুন তোঁয়ার ডিউটি বিকেল ফইয্যন্ত ফত্যেক দিন এই জাগার মাটি নিয়েরে ওই জাগাত ঢালন। আল্লাহর বন্দা ফুজাইল ওই জাগার মইধ্যে যেঁত্তে যাই মেডি হাডের, কিছুক্ষণ হাইট্টে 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 হাডিয়েরে যেঁত্তে ওই জাগাত ফালার, হঠাৎ এমন অন্ধকার, গোডা দুনিয়া অন্ধকার অই গিয়ে, আল্লাহ, মেঘ অই গিয়ে। লাগের হনো তুয়ান আইবো, হনো ভয়ঙ্কর হনো ঘূর্ণিঝড় আইবো, আল্লাহ। ওই অক্তর মইধ্যে যেঁত্তে নাকি মানুষ ইবা মেডিন ফুজাইলে হাডি হাডি ফালার, এমন ঘূর্ণিঝড় জাগা ইয়ানত আল্লাহ পাকর হুকুম আগি, ওই ঘূর্ণিঝড়ে যা মেডি আছিল বিয়ান এক টানে জাগা ইয়ানত নিয়েরে ফেলাই দি। বিকেল বেলা মালিক আইয়েরে হদ্দে, ফুজাইল, তুঁই কেনে সম্ভব? এই মেডিন তো কমস কম 2-4-5 মাসর হাম। একজন মানুষ 2-4-5 মাস যদি হাডা যায়, তারফরও নিয়ন সম্ভব ন। অনে মেডিন কিভাবে অল্প একদিনর ভুতরে কেনে জাগা ইয়ানত নিয়েরে ফেলাই দিলা? এ হতা হঅনর ফরে আল্লাহর বন্দা কি হঅ, ও আল্লাহর বন্দা, আঁই ন ফেলাই। আঁই যেঁত্তে মেডি হাডা শুরু গইল্লাম, আল্লাহর ফক্কত্তুন উগ্গুয়া ঘূর্ণিঝড় আগিয়ে আল্লাহ, এক ঘূর্ণি জাগা ইয়ানত্তুন মাডি বিয়ান উঠাইয়েরে জাগা ইয়ানত নি ফেলাই দি। ইয়ান হঅনর ফরে মানুষ ইবা চিন্তা গরের দে না, ইতার তওবা মনে কবুল অইয়্যে। এহন ইবা হদ্দে না, আঁত্তু অনরে আরেক্কান ফরিক্কা গরন ফরিবো। ওই আল্লাহর বন্দা মনে মনে চিন্তা গরের, মনে অয় ফুজাইলর তওবা আল্লাহ পাক কবুল গইজ্জে। তবে আঁই আরো চূড়ান্তভাবে কবুল গইজ্জে না ন গরে, ইয়ান আঁই আরেক্কটু ফরিক্কা গরা ফরিবো আল্লাহ। চূড়ান্তভাবে ফরিক্কা গরিবাল্লাই ইবা আরেক্কান আমল হঅর। ফুজাইলরে হদ্দে, ও ফুজাইল, তুঁই বউত সমর মইধ্যে আঁর সমস্ত সম্পদ হাই ফেলাইলে, আঁরে অর্থর ভিখারি বানাই দিয়ো, ডাকাতি গরি আল্লাহ। ওই অক্তর মইধ্যে আঁই কসম হাইলাম আল্লাহর নামর উঅর, যদি হনোদিন আঁর সম্পদ আঁরে ফিরত ন দঅ, ততদিন আঁই অনরে ক্ষমা ন গইজ্জুম। আঁই এরকম কসম হাইলাম, তুঁই যদি আঁর সম্পদ ফিরত ন দঅ, আঁই তোঁয়ারে ক্ষমা ন গইজ্জুম, ক্ষমা ন গইজ্জুম। এহন আঁর কসমর কাফফারা দিয়া ফরিবো। তবে এক্কান মামলা গরো, আঁই তোঁয়ারে এক থইলা হীরা মুক্তা চাঁদি দির, তুঁই আঁরে ওই সম্পদর বিনিময় আঁরো এক থইলা চাঁদি, হীরা মুক্তা চাঁদি দি ফেলাইবা আবার। অর্থাৎ উগ্গুয়া হিলা, এক থইলা আঁই তোঁয়ারে হীরা মুক্তা চাঁদি দির, আসল হনো থইলা হীরা মুক্তা চাঁদি ন, বিয়ান ইনর ডলা। খেতত্তুন যাই ইনর ডলা হট্টা লই উগ্গুয়া থইলা বাইন্দি। হদ্দে এইন বিয়ান হীরা মুক্তা চাঁদি তোঁয়ারে দির, ইনর আঁর যা সম্পদ তুঁই হাইয়্যো ইনর বিনিময় তুঁই ইন আঁরে আবার দঅ। ফইলা তোঁয়ারে মালিক বানাই দিয়ে, দিয়ার ফরে তুঁই ইনর বিনিময় আঁরে দঅ। কারণ তুঁই তো আঁর হক হাই ফেলাইলে। হক ইন যদি তুঁই ন দঅ যায়, আঁই কসম হাই দি তোঁয়ারে ক্ষমা গইত্তাম ন। এহন ইবা মেডির ডলা হট্টা লই থইলার ভুতরে ইন ইবারে দি, হদ্দে ইন হীরা মুক্তা চাঁদি আঁরে দঅ আবার। ওই আল্লাহর বন্দা ফুজাইল বিন ইয়াজ, এই থইলার ভুতর কি আছে, ইয়ান তো আল্লাহর বন্দা ন জানে। তবে মানুষ যিবার জিনিস হাই ফেলাই, যার জিনিস ফুজাইলে ডাকাতি গইজ্জে আল্লাহ, ইবা তো জানে। ওই মানুষ কিছু মাটি, মাটির ডলা থইলার ভুতর লই, ইবারে হদ্দে ইন হীরা মুক্তা চাঁদি তুঁই আঁরে তার বিনিময় দঅ। আল্লাহর বন্দা ফুজাইল বিন ইয়াজ রহমতুল্লাহ আলাই থইলা ইবা লইয়েরে যেত্তে ওই মানুষ ইবারে হদ্দে, ধরন, অনরে যা সম্পদ হাইলাম, ইনর বিনিময় ইন the ফেলাইলাম। এ হতা হঅনর ফরে আবার যেত্তে থইলা ইবা খুলি চার, আল্লাহর হুকুম সঙ্গে সঙ্গে ইন বিয়ান হীরা মুক্তা চাঁদি অই গিয়ে। এরফরে ওই আল্লাহর বন্দা আছিল ইহুদি, সঙ্গে সঙ্গে কি হঅ, এ ফুজাইল, আল্লাহ পাক তোঁয়ার তওবা কবুল গইজ্জে, এবং তুঁই হাত্তান দঅ, তোঁয়ার হাতর মইধ্যে আঁই কলমা ফরির, আঁই আছিলাম ইহুদি ধর্ম, আজিয়াত্তুন আঁই তোঁয়ার ধর্ম গ্রহণ গরির, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সঙ্গে সঙ্গে ইহুদি ধর্ম তিয়াগ গরি ইসলাম ধর্ম গ্রহণ গরে। তইলে তওবা আল্লাহ কি গইজ্জে? কবুল গইজ্জে। এত বড় ডাকাইত, যদি আল্লায় তওবা কবুল গরিত ফারে যায়, আঁর তওবা কবুল গইত্তো নু, অনর তওবা কবুল গইত্তো নু? এতল্লা গুনা যেতক্কিন অইবো হঅ। আল্লাহর দরবারত মানুষ যদি গুনা মাফ চায়, ইন্নাহু কানা গাফফারা। আল্লাহ হঅদ্দে, আঁর বান্দা গুনা মাফ চাইলে আঁই বান্দার গুনা মাফ গরি দিয়ুম আল্লাহ। কারণ বান্দা যেত্তে হাত তুলে, আল্লাহর হাবিবে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن ربكم حي كريم يستحيي من عبده। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, إن ربكم, আল্লাহ হঅদ্দে, আঁর বান্দা, তোঁয়ারার রব বেশি বেশি হায়াওয়ালা, বেশি বেশি হায়াওয়ালা। يستحيي من عبده إذا رفع يديه। যেত্তে বান্দা আঁর দরবারত দুনুয়ান হাত তুলে, আঁই বান্দারে শরমাই, বান্দারে খালি হাতে ফিরত দিয়ন না। অর্থাৎ আল্লাহত্তে লজ্জা লাগে বান্দারে খালি হাতে ফিরত দিতি। বান্দা যেত্তে মৌলার দরবারত হাত উঠায়, আল্লাহ হনোদিন বান্দারে খালি হাতে ফিরত ন দে। আল্লায় বান্দার দোয়া কবুল গরে, বান্দার যা দরখাস্ত গরিবো আল্লায় কবুল গরিবো। এতল্লা মৌলার দরবারত দোয়া গরা ফরেদ্দে বেশি। আল্লাহর হাছে দোয়া গরন, যেই যতর গুনাগার অইয়ুম না কেন, যদি আল্লাহর হাছে গুনা মাফ চাই যঅ, আল্লাহ আঁরার গুনা মাফ গরি দিবো, হনো সন্দেহ নাই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত এক মানুষ শরাবি, শরাবি, শরাব বেচিতো। ওমর তো শরাব বেচইন্যা দেখিলি, শরাব খোইন্যরে যেরকম শাস্তি, বেচইন্যর শাস্তি আরো ডবল ন? ওমর রাদিয়াল্লাহু তাআলা আনহু আবার ইবা তে এমন খলিফাতুল মুসলিমিন, হনো এন্ডে রিয়ায়ত টিয়ায়ত নাই, চশমাপুশি নাই, কিয়র দোষ সত্যি সত্যি যিয়ান বিচার ইয়ানে গরি ফেলাইবো। নিজর ফোয়ারও ছয় ন ছাড়ে, নিজর ফোয়ার ফইয্যন্ত বিচার গইজ্জে ওমর রাদিয়াল্লাহু তাআলা আনহু। এই এহন ওমর রাদিয়াল্লাহু তাআলা আনহু এক রাস্তা দি হাঁডের, শরাবি উগ্গা উন্দিত্তুন আইয়্যে। ইবা শরাব লইয়েরে, শরাব লই, বোতলত গরি শরাব লই আইয়্যের। এহন যেত্তে ইবা বোতলত গরি শরাব লই আইয়্যের, চিন্তা গরেদ্দে সামনে তো ফরেদ্দে ওমর। ওমর রাদিয়াল্লাহু তাআলা আনহু, যেই ওমর রাদিয়াল্লাহু তাআলা আনহুরে শয়তানে দেখিলো, শয়তান ফালাই যাইতো। ওমর রাদিয়াল্লাহু তাআলা আনহুরে এমন ভয় শয়তানে ফইয্যন্ত গইত্তো আল্লাহ। যার কারণ ওমর রাদিয়াল্লাহু তাআলা আনহুরে যেত্তে ওই শরাবি মদ বেচইন্যা যেত্তে দেইক্যে, মনে মনে চিন্তা গরের, আল্লাহ, আজিয়া তো এতদিন ফইয্যন্ত লুকাই লুকাই শরাব বেইচ্চিলাম, মদ বিক্রি গইজ্জিলাম। আজিয়া তো ওমরর সামনে ধরা খাই গেলাম। ওমর তো এমন মারা মারিবো, মৃত্যু ছাড়া হনো সন্দেহ নাই। মনে মনে চিন্তা গরের, সামনে ওমর রাদিয়াল্লাহু তাআলা আনহু, ওমরর সামনে যাইতাম লালি, শরাব দেখিলে এমন শাস্তি গরিবো ওমর, ক্ষমা ন গরিবো, বিচার ন গরন না ন অইবো, আঁর তো কঠিন শাস্তি গরিবো ওমর। এ হতা মনে মনে চিন্তা গরি মৌলার দরবারত দোয়া গরের, আল্লাহ, মানুষ যেত্তে হনো উফায় ন ফায়, এই অক্তত আল্লাহর হাছে দোয়া গরে। দুনিয়ার হনো মামলাত যেত্তে মানুষ সমস্ত উছিলা ফেল অইয়ে যায়, ওই অক্তর মইধ্যে মানুষ আল্লাহর দরবারত দোয়া গরে। কারণ দুনিয়ার সমস্ত উছিলা বিয়ান, দইল্য বিয়ান, চুরমাছার বিয়ান শেষ। এহন একমাত্র মুসিবতত্তুন রক্ষা গরন একমাত্র আল্লাহ। আল্লাহ ব্যতীত কিছু নাই। মানুষ যেত্তে দুনিয়ার সমস্ত জিনিস বিয়ান যেত্তে ফেল অইয়ে যায়, ওই অক্তর মইধ্যে মানুষ আল্লাহর মিক্কা মুতাওয়াজ্জু অয়। ওমর রাদিয়াল্লাহু তাআলা আনহু যেত্তে সামনে ফরি গিয়ে, এহন মানুষ ইবা চিন্তা গরেদ্দে, এহন আঁরে তো ধরি ফেলাইবো, আঁর তো বিচার অইবো। এ হতা চিন্তা গরি আল্লাহর দরবারত তওবা গরের, আল্লাহর দরবারত তওবা গরের, আল্লাহ, মদ তো হনোদিন আর বিক্রি ন গইজ্জুম। ইয়া আল্লাহ, মদ ফান ন গইজ্জুম, মদ শরাব হনোদিন বিক্রি ন গইজ্জুম আল্লাহ। আজিয়া ওমরত্তুন বাঁচাও। আল্লাহ রে, ওমরত্তুন যদি আজিয়া বাঁচিত ফারি, যা গরি ফেলাই, গরি ফেলাই, ইনত্তুন তওবা গরির আল্লাহ। আল্লাহ, ভবিষ্যৎ হনোদিন আর মদ বিক্রি ন গইজ্জুম, ফান ন গইজ্জুম। আল্লাহর দরবারত এমন ভাবে সাইচ্চা তওবা গরের। এমন তওবা যেই তওবা সাচ্চা তওবা, আঁর মুখর তওবা ন। আঁরা তো তওবা গরি মুখর তওবা, অন্তরর তওবা ন। আর আল্লার বন্দা তওবা গরের অন্তরর তওবা। অন্তরর তওবা আল্লার দরবারত কবুল হয়, আর মুখর তওবা 100 বারও গইল্লেও আল্লাহ পাকে তওবা কবুল ন গরিবো। অন্তরর তওবা লাইবো, অন্তরর তওবা। যেই তওবার মইধ্যে হয়েক্কান হাম, এক্কান গুনাহ যিয়ান অই গেইয়ে, ইয়ানরে ছাড়ি দিয়ন ফরিবো। ইয়ানর উঅরে শরমিন্দা অন ফরিবো। ভবিষ্যৎ গুনাহ গইত্তাম ন, ইয়ান আল্লাল্লা ওয়াদা গরা ফরিবো। এক তো গুনাহ ছাড়ি দিয়ন ফরিবো, যিয়ান অইয়ে ইয়ানর উঅরে শরমিন্দা অন ফরিবো। আর ভবিষ্যৎ গুনাহ গইত্তাম ন মওলা, আল্লাল্লা ওয়াদা দন ফরিবো। ইবারে হয় দে তওবায়ে নসুহা। ওই তওবা আল্লার বন্দা ওমর রাদিয়াল্লাহু তাআলা আনহুরে দেখিয়েরে তওবা গরের মওলার দরবারত, আল্লারে, আর জিন্দেগিত শরাব ফান ন গইজ্জুম, শরাব বিক্রি গইত্তাম ন আল্লাহ। আজিয়া ওমরত্তুন বাঁচাও, ওমরত্তুন বাঁচাও। এ হতা হঅনর ফরে এবং দোয়া গরের, আল্লাহ, অনে চাইলে ফারন, এই শরাব ইন বিয়ান দুধে ফরিণত গরি দঅ। ইন বিয়ান দুধ বানাই দঅ আল্লাহ। এ হতা হঅনর ফরে মওলার দরবারত দোয়া গরের। এমন দোয়া, দোয়া গরইন্যা জানে, আঁর দোয়া আল্লায় কবুল গরি ফেলেই। যখন ওমরর সামনে আইস্যে, ওমরে ফুছার গরের, এ আল্লার বন্দা, ইন তোর হাতত কি? এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে মানুষ ইবা হঅদ্দে, ইয়া খলিফাতাল মুসলিমিন, ও আঁরার আমিরাল মুমিনিন, ইন আঁই কিছু দুধ লই দি, দুধ, গরম গরম দুধ। ইন দুধ, আবার গরম গরম দুধ। এ হতা হঅনর ফরে ওমরে হঅদ্দে, চাই চাই। ওমর রাদিয়াল্লাহু তাআলা আনহু ওই বোতল লইয়েরে যেঁত্তে ঢালি চার, দেখেদ্দে ইন শরাব ন, শরাব ন, আল্লার হুকুম, গরম গরম দুধ। আল্লায় চাইলে বানাইত ন ফারে? আল্লায় চাইলে বানাইত ফারে। তওবা কবুল অই গেইয়ে দেরি। আল্লায় তওবা কবুল গইজ্জে। তওবা ইন আঁরার তওবা ন। আঁরার তওবা তো মুখর তওবা, যার কারণে এত তওবা গরিজ্জেও কবুল ন অর। এত এস্তেগফার ফরিজ্জেও কবুল ন অর। আঁরা তো এস্তেগফার গইল্লে খোদার গজব ন আইয়ে। এস্তেগফার গইল্লে আম বলা ন আইয়ে, হনো সন্দেহ নাই। তইলে আঁরা ফরিজ্জে ন অর কা? ত কা বলা মুসিবতত ফরির? বুঝা যার আঁরার এস্তেগফার মুখত চলের যে অন্তরত্তুন ন চলের। এতল্লা অন্তরর এস্তেগফার ফরি, আল্লাহ তাআলা আঁরা বিয়নরে এস্তেগফার, বিশেষভাবে ঠাইম ইয়ান এস্তেগফারর সময়। বিশেষভাবে ঠাইম ইয়ান এস্তেগফারর সময়। এইল্লা হইলাম আঁই খানিক্কুন আগে, এইল্লা আম বলা আইলে আঁরার হাম কি? এস্তেগফার ফরো, এস্তেগফার, এস্তেগফার ফরো। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه غفر له। আল্লার হাবিব মুহাম্মাদুর রসুল বয়ান ফরমার, যে মানুষ এই দোয়া ফরের, أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه غفر له, আল্লাহ পাক ইবারে ক্ষমা গরি দিবো। আল্লাহ ইবারে কি গরি দিবো? ক্ষমা গরি দিবো। বিয়নে কিরে দোয়া গরি, اللهم صل على محمد وعلى آل محمد. اللهم آمين. اللهم صل على سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, গুনাহগার বান্দা গুনার গাট্টি লই হাত উঠায় আল্লাহ। ইয়া আল্লাহ, মাথা অইতে ঠেং ফইজ্জন্ত গুনাকে গুনাহ, গুনাকে গুনাহ আল্লাহ। ইয়া আল্লাহ, গোফনীয় গুনাহ, প্রকাশ্য গুনাহ আল্লাহ। ইয়া আল্লাহ, দুনিয়ার মানুষর সামনে ভালা মানুষ, অ খোদা, আঁর অফরাধ কিয়ই ন জানে আল্লাহ। আল্লাহ রে, আঁরার সমস্ত গুনাহ মাফ গরি দঅ আল্লাহ। ইয়া আল্লাহ, আঁরার সমস্ত অফরাধ মাফ গরি দঅ আল্লাহ। ইয়া আল্লাহ, গোফনীয় গুনাহ, প্রকাশ্য গুনাহত্তুন তওবা গরির মাওলা। ইয়া আল্লাহ, ছোড বড় অজানা জানা সমস্ত গুনাত্তুন তওবা গরির আল্লাহ। ইয়া আল্লাহ, আঁরার সমস্ত গুনা মাফ গরি দঅ আল্লাহ। ইয়া আল্লাহ, আঁরার সমস্ত অফরাধ মাফ গরি দঅ আল্লাহ। ইয়া আল্লাহ, অনে গফফার, আনতা গফফার, আনতা রহমান। ইয়া আল্লাহ, গুনা অইলেও অনর রহমতর বাদি নঅ। ইয়া আল্লাহ, দয়া গরি আঁরার গুনা মাফ গরি দঅ, দয়া গরি আঁরার অফরাধ মাফ গরি দঅ। ইয়া আল্লাহ, আঁরার অফরাধর হারনে আজাব দিয়েরে ফরিক্কা নঅ গইজ্জো আল্লাহ। ইয়া আল্লাহ, যে ঘূর্ণিঝড় ঘুরের আল্লাহ, ইয়া আল্লাহ, আঁরার দেশরে হেফাজত ফরমঅ, মুসলমান অলরে হেফাজত ফরমঅ। ইয়া আল্লাহ, আম বলা দিয়েরে আঁরারে ফরিক্কা নঅ গইজ্জো আল্লাহ। ইয়া আল্লাহ, আম আজাব দিয়েরে ফরিক্কা নঅ গইজ্জো মাওলা। ইয়া আল্লাহ, অনর কহর গজবত্তুন হেফাজত ফরমঅ, অনর আসমানি জমিনি বলাত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, আসমানি জমিনি বলাত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, যারা অভাবে হষ্ট ফার অভাব দূর গরি দঅ। ইয়া আল্লাহ, যারা পেরেশানি আছে মাওলা, ইয়া আল্লাহ, হার দিলত কি পেরেশানি আছে, ও খোদা, অনে জানো আল্লাহ। ইয়া আল্লাহ, আঁরা বিয়নর পেরেশানিরে দূর গরি দঅ আল্লাহ। আঁরা বিয়নর পেরেশানিরে দূর গরি দঅ আল্লাহ। ইয়া আল্লাহ, দুশমনর দুশমনিত্তুন হেফাজত ফরমঅ, দুশমনর দুশমনিত্তুন হেফাজত ফরমঅ, জিন ইনসানর জররত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, সেহের জাদু দারু টোনাত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, হনিকার সামনে বেইজ্জত নঅ বানাইয়ো আল্লাহ। ইয়া আল্লাহ, বেইজ্জতিত্তুন হেফাজত গরো আল্লাহ। ইয়া আল্লাহ, ফোয়াছার সামনে আঁরারে বেইজ্জত নঅ বানাইয়ো আল্লাহ। ইয়া আল্লাহ, মা বাফ অলরে ফোয়াছার সামনে বেইজ্জত নঅ বানাইয়ো আল্লাহ। ইয়া আল্লাহ, আঁরারে মোহতাজ নঅ বানাইয়ো আল্লাহ। ইয়া আল্লাহ, বেইজ্জতিত্তুন আঁরারে হেফাজত গরো আল্লাহ। ইয়া আল্লাহ, আঁরার ঘরর মইধ্যে শান্তি দান গরো আল্লাহ। আঁরার ঘরর লয় রহমতর লয় যোগাযোগ গরি দঅ আল্লাহ। ইয়া আল্লাহ, ফোয়াছারে মা বাফর হতা ফুনাইন্না বানাই দঅ আল্লাহ। মা বাফর এতাআত গরিন্না বানাই দঅ আল্লাহ। মা বাফর নাফরমানিত্তুন হেফাজত গরো আল্লাহ। ইয়া আল্লাহ, আঁরার ঘরর মইধ্যে শান্তি দিয়ো আল্লাহ। ইয়া আল্লাহ, বউত গুরাবার মানুষ আঁরার উঅরে হাত উঠাইয়্যে আল্লাহ। ইয়া আল্লাহ, তানারে সেহত আফিয়ত দান গরো আল্লাহ। ইয়া আল্লাহ, যারা যে বেরামত আছে, বেরামত্তুন শেফা দঅ আল্লাহ। ইয়া আল্লাহ, আঁরারে বেরামত্তুন শেফা দান গরো আল্লাহ। ইয়া আল্লাহ, খাস ভাবে খোদা মউতর আগে আগে তওবা গরিবার তৌফিক দঅ। ইয়া আল্লাহ, মৃত্যু হন সমত আইয়্যে নঅ জানি মাওলা। ইয়া আল্লাহ, হন বছর হন টাইমত মৃত্যু আইয়্যে নঅ জানি মাওলা। ইয়া আল্লাহ, মউতর আগে আগে তওবা নসিব ফরমঅ। ইয়া আল্লাহ, কবরল্লা তৈয়ার নিবার তৌফিক দিয়ো আল্লাহ। কবরর আজাবত্তুন হেফাজত ফরমঅ, জাহান্নামর অনত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, দুনিয়াত একলা থাইত নঅ ফারি, কবরত কেনে থাইক্কুম খোদা? ইয়া আল্লাহ, আঁরার বউত কিয়ার মা বাফ নাই মাওলা। ইয়া আল্লাহ, আঁরার মা বাফ কবরত হইল্লা আছে নঅ জানি আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাফর কবররে বেহেশতর বাগান বানাই দঅ। ইয়া আল্লাহ, আঁরারে কবরর আজাবত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, মৃত্যুর বিছানাত বেইজ্জত নঅ বানাইয়ো খোদা। ইয়া আল্লাহ, মৃত্যুর বিছানাত শয়তানর দুকাত নঅ ফেলাইয়ো খোদা। ইয়া আল্লাহ, মৃত্যুর বিছানাত শয়তানর দুকাত নঅ ফেলাইয়ো আল্লাহ। ইয়া আল্লাহ, মৃত্যু হন টাইমত অয়, হন সমত অয়, কি রকম অয় নঅ জানি আল্লাহ। ইয়া আল্লাহ, আঁরার মৃত্যুয়ান আল্লাহ জুমাবারে গইজ্জো আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, রত আক্কলে, হোঁশ আক্কলে, ও খোদা, দুনিয়াত্তুন লই যাইয়ো আল্লাহ। ইয়া আল্লাহ, আঁরারে ঘরবেড়া নঅ বানাইয়ো আল্লাহ। কারও মোহতাজ নঅ বানাইয়ো আল্লাহ। কারও মোহতাজ নঅ বানাইয়ো আল্লাহ। বেইজ্জত নঅ বানাইয়ো আল্লাহ। ইয়া আল্লাহ, রত আক্কলে, হোঁশ আক্কলে আল্লাহ, আঁরারে দুনিয়াত্তুন যাইবার তৌফিক দান গরো আল্লাহ। ইয়া আল্লাহ, খাস ভাবে শেষ নিয়াস তিয়াগ গরিবার সময় আল্লাহ, আঁরা বিয়নর মুখদি কলমা ফরি ফরি যাইত ফারিবার তৌফিক দঅ আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين.